ইয়াল্লা, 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 ইয়াল্লা। হে, ঘরর লাইট, ফ্যান সবটা বন্ধ রাখি। তার বাদেও কিলা যে কারেন্ট বিল 300 টেকা, এই, লেখছি না। কারেন্ট বিল 300 টেকা লেখছি না, লেখছি না। 300, 300। হ্যাঁ, কিলা যায়? সালাম আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। কমছে নি তুমার? কমতো কিতা? আমি তো সুস্থই আছি। ও কিতা কও? হুনলাম নু তুমি বেমার। এ মানে? এ মতই, আমি বেমার আছলাম নি বে? না, আল্লার রহমতে আপনে বহুদিন সুস্থ আছলা। অউ মাঝখানো 2 দিন নাকি আপনে পেশাব করিলিছইন বিছনাত। ইতা বয়স বাড়লে মাঝে মাঝে ব্রেক ফেল করিলায়, কিন্তু আমি তো হুনলাম অইন্য বেমার। না বা, অশিক্ষিতর বাচ্চায় ভুল বুঝছে, 2 দিন প্রেশার বাড়ি গেছিল গি, আর কুন্তা নায়। কিন্তু আমি তো হিসাব মিলাইতাম পারলাম না, আমজাদ মিয়া। ও আচ্ছা, কুনুবায়দি বেড়াছেড়া লাগলে আমারে কইতা পারো, টেকনিক ইটা ছুটাইয়া দিমনে। আচ্ছা আমজাদ মিয়া, মনাইয়ে কুনু টেকা দিছিল নি তুমার গেছে আনিয়া? ই কিতা কও বা? তারে তো আমরা তুকাইয়ার। চাচাজির গেছন 10,000 টেকা নিছে, এখন পর্যন্ত দিছে না। ইতা কিতা কছ বে? হ্যাঁ? আমজাদ মিয়া, আমার মনাইয়ে তুমার গেছে কুনু টেকা উকা নিছে না কিতা? দিব নে বা, আমি তো তুমারে দেখিয়া টেকা দিছি। হ্যাঁ? আমারে দেখিয়া টেকা, ওই, ওই, ওই দেখো, আমি ভুলি গেছি, বয়স অই গেছে তো, হকলতা মনো রাখতাম পারি না। ও বা, ভুল পড়ি গেছে তে খাতাত লেখিয়া রাখো না কেনে? আখতা মরি গেলে রে বাজান, মানষে হক লগে লইয়া মরবায়। ঠিক কইছত রে বাবা, অখনউ লেখিয়া রাখিলিমু। হায়াত মউতর কথা কওয়া যায় না, বুঝছস নি? হায়াত মউতর কথা কওয়া যায় না, অখনউ লেখিয়া রাখি দিলাম। আমজাদ মিয়া বাবদ, অউ লেখিলাম। কটাই ভাই, তুমি তো খুব হিসাবি মানুষ, হিসাবের খাতা লইয়া আটো। তুমার তো ঋণ নেওয়ার অভ্যাস নাই। ও বা আমজাদ মিয়া, অভাব কার নাই বা? অভাবো সব বেটাইনউ একবার না একবার পড়ইন। আচ্ছা যাও, ইতা মাত বাদ দেও। তুমি একবার নু কইছলায় আমার লগে নীরবে মিলতাম, অখন কওয়া যাইবো নি? অয়, অয়, তুমার ভাইয়াইন্তে আরটা জাগা সম্পদের ব্যাপারে একবার চাইছলাম সবরে লইয়া বইতাম। কথাটার মর্ম তো পুরাপুরি বুঝলাম না বা আমজাদ মিয়া, কুন ব্যাপারে বইতায়? ও বা, তারার সায় সম্পত্তি ইতা বুঝাই দিতায় না নি রে বাজান, কও চাই। ও, ইখানও তো ঠিক। ই ব্যাপারে তুমার গেছে আইছিল নি বা আমজাদ মিয়া তারা? ও বা, তুমি তুমার ভাইয়াইন্তরে লইয়া একটা তারিখ করিলাও, আমরা আইমুনে। ও বা আমজাদ মিয়া, তুমি ইনো আওয়ার দরকার আমি মনো কররাম না। আমার ভাইয়াইন্তর আসল বিষয়টা আমি শেষ করমু। ও বা, তুমি পারবায় যে জাগাতে, তারা আমরার গেছে আয় কেনে। ইতা লাম্বা চুরা মাত ছাড়ো রে বাবা, কইলাম। এই, তুই থাম। কটাই ভাই, তুমি যদি তুমার পরিবারের সমস্যা সমাধান করিলিতে পারো, তে আমরা যাওয়ার তো কুনু দরকার নাই বা। ও, ওই অখানউ তো কইরাম। আমার ভাইয়াইন আমার কথায় উঠইন আর বইন। চাচাজি, আটউক্কা। বেটার ই লাম্বা চুরা মাত হুনলে পাওর তনি কিরা ইগুন মাথাত উঠি যায়। হুনো কটাই ভাই, যুগ পাল্টিয়া 2025 সাল আইছে। চউখ মুখ কান একটু খোলা রাখো। ওরে ভাই, ওই, ওই। আয়, বসে যাই। ও কটাই, জি, বুড়ো অইয়া আল্লাহ, ও আল্লাহ। এখন পর্যন্ত আকলদার অইলা না। ওই রে ভাই, আকলদার অইলাম না। দেখো চাইন বা, শুনো, পয়সা পাইতাম মানষর গেছে, মানষে দেয় না, খালি আটায় বিজাংরার বাচ্চাইন্তে, দেওয়ার নামে কুনু নাম গন্ধও নাই। এ, তুমি নি টেকা পাইতায় মানষর গেছে? ও, কেনে ইলান চমকে উঠলায় কেনে, বুঝা গেছে আসমানি তরক দিছে, বেল্লাত্তি উঠি গেছো চমকিয়া, বিশ্বাস অর না নি? আস্তা গাঁওর মানষে তুমার গেছে পয়সা পায় না, আর অনো আইয়া বাপ মাররায় না নি? এরে গো দুনুসলা মতি বাটপারর ফুড়ি, 100 দিন উঠিয়া কইছি তর্ক করতে না, মুখে মুখে তর্ক করলেও মগজ গরম অই যায়, হে? যেমনে মারমু ডাইন আত দি চড়, বুঝছো নি, গাইল দাঁত ফালাই ফালাই দিমু, হে? এই, তোর কিতা ধারণা আছে নি মনাই সম্পর্কে, অউ যে মাতলে, হে? অইছে, কইয়া দিছলাম তেল সাবান আনিও, আর অউ আগে থাকি ধরবার লাগাইছো না নি? তুমার যেতানে তেল সাবানর টেকা, ইতা তো মনাইর আটাত খরচ অয়। এরে হুনো, হয়তো আনি অখন মানুষর গেছে মনাইয়ে ঋণ পাইন, মানুষে নিয়া দের না। অউ হেদিন আইতে সময়, বুঝছো নি, বাড়িত, ইয়া মালিক, জমশেদ ভাইয়ে আইয়া করে মুখে উখে ধরিয়া নাই, তান মা লইয়া উসমানী মেডিকেল ভর্তি, টেকা লাগে 10,000, দিলাম তানে 10,000, কই মা? এর মাঝেও হেদিন সুরতে ভাইয়া উঠিয়া কয়, তার ফুয়ার মুসলমানি দিতো। আমি উঠিয়া কইলাম, "রে ভাই, আমার কাছে টেকা পয়সা নাই, টেকা আছে 300 গুণ নাকি?" কয়, "না, না, টেকা তো লাগে 3,000।" বাদে দিলাম 2,500। ইয়াল্লা, জুনাই যাও, ইবা যাইস না, যাইস না। তোরা খাইলে তো জানে মারিলবে। নাউজুবিল্লাহ, নাউজুবিল্লাহ, হে বান্দি, ভাই চাচাই, ই কেগু, ই কারে লইয়া ঘুমাইছে, ছি, ছি, ছি। ইয়াল্লা, তুমি ইতা কিতা কও? কিতা কইতাম? এ কেগু রে তুই? এ? চিন্তা কর। চিন্তা, ভাই, তুই তো কই যা? ও ভাই। তুই কেন ওখানে? তুই কেন ওখানে? কেনে ঘুমাইতে আমি। তুই তোর বিছনা তুই ইখানো কেনে ঘুমাইতে বে যা। তুমি ঘুমাও কেনে? আমি তো ঘুমাইমি তার কান্দাত। কিতা? শেষ পর্যন্ত আমার ছোট ভাই আপন মার পেটর হুরু ভাইর লগে। ছি, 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 ছি। অলান চরিত্র নষ্ট অইছে তোর, বান্দি। আস্তাগফিরুল্লাহ, তুমি ইতা কিতা মাতরায়? আফজল আমার ছোট ভাই লাখান। মুরাই মুরাই দে কইরে ছোট ভাই লাখান। এই, ইগু তোর ছোট ভাই কে কইছে? ইগু তোর লাগি ডাকাইত? দাঁড়ি, তোরে নু 100 দিন উঠিয়া কইছি, তুই আমার বিছনাত আইতে না, এর বাদে কেনে আইলি? কেনে আইলে কিতা অইছে? তুমি ঘুমাই গেলা ডেইলি, আমি ঘুমাই। ইয়াল্লা, ইয়াল্লা, ইতা কিতা লাগাইছো? ভাই ভাবি তারা হুনবা, যুদি হুনইন তে আমার চরিত্রর দাগ লাগবো, তুমি কিতা চাও নি? ইখান তো আমি চাই না, কিন্তু জানে তো অখন না নি। আজকে যে কারবার করছো, তোরে জানে মারিলিতাম। কে রে, আমারে তো না বলে মারবায় না কইলাম। বুঝলাম না বিষয়, আমি আমার বউরে মাররাম, তোরে তো হুয়াক ভাইয়া করে না, আমি। না। এরে আফজল, হরি যা। না, ধরো। ই তো দেখা যায় বাংলা সিনেমার এখন নায়ক নায়িকার এখন প্রেম পাটি চলে রে। নায়করে বাড়ি মারলে নায়িকার ফিরছালো দাগ বই যায় জেলার। হরি যা, যা। না, আমি যাইতাম না। তুই যা। যা, বারো। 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 ওই, আর মারি না। বারো যা কইছি। আমি বারো যাইতাম, বিরাট দিন। যা, যা। বারো, thank you. কমল হরা, কমল হরা। আরে বউ। কিতা অইছে কও? কিতা অইতো? কিতা অইতো? ওটা কিতা? আমি মনো করলাম আমার ভাইরে আমি বিশ্বাস করি, খুব সহজ সরল মানুষ। আমি বুঝলাম আমার ভাই যাবো, আমার ভাই গুতো বালা, তুইও বালা, সহজ চরিত্র বালা, কিন্তু মানুষ এগু যুদি বাড়িত আয়, আইয়া যুদি দেখে ই পরিবেশ, তাইলে কিতা কইবো? কিতা কইবো খান তো আমারে কও। কবিতা কবিতা কুত্তার কুত্তা গুনাইনো। টাস টাস অইয়া ঘুম ঘুমাইয়া মারিল। তার বউর বিছনাত ঘুমাইছে করি। ঘুমাইছে করি তো কিতা অইছে? আমি তো তার ভাইর লাখান। ছোট ভাইর লাখান ঘুমাইছি আমি। টাস করে ঘুম ঘুমাইয়া মারিল। ফেরত ফেরত গুনাইনো। এ, কিতা রে? কিতা রে আফজল খান তো শুনে? কিতা অইছে বে? ও তো নাই রে, মারছে আমারে। তারা তো টাটা মারবো যখন, ঘুম ঘুমাইয়া আমার কিলাইছে। আল্লাহ, আল্লাহ, পারে না। বড় ভাই মারতেও পারে। আইজ আরবার মারছে নি? কিতা লাগি মারলো তোরে? তার বউর গালাত ঘুমাইছিলাম করি, আমারে মারিল। সুন্দর করি আমারে কইলে তো অইলো নে। ওরে ভাই, আমি ঘুমাইতাম। অইছে, অইছে, ইতা মাততে পারে না, শরম। তোর কুড়াত গিয়া ঘুমাস না কেনে? আমার কিতা বউ আছে নি? তোমারও বউ নাই, আমারও বউ নাই। আমার একলা একলা ঘুমানি ডর করে। আচ্ছা যা, আইজ থাকি না নি, আমার রুমো ঘুমাইবে। এ মন্তাজ আলী, এ মনাই, মনাই, ও ভাই, সাই। যাই, যা। এ, ও ভাই। ভাইসাব ডাকছইন নি? ও ডাকছি। আচ্ছা, হুনো চাই, যে কারণে ডাকলাম। আচ্ছা, বেইল কয়টা বাজে রে মন্তাজ আলী? হ্যাঁ? এই, তুমরা দেখি এখনো বাড়িত রইলা, দোকানো যাইতায় নায় নি? আমার আইজ বালা লাগের না রে বউ। ও আইজ মনাইরে কও হে যাইতো গি। না রে, ও হুনো অখন, আমি দোকানো যাইতে পারতাম না। রাইত আইলে হিসাব দিতাম পারি না, বেড়াছেড়া লাগি যায়। বেড়া লাগে না, মাইজম সাল্লা করিলাস করি না, হিসাব মিলাইতে পারস না। দেখছো নি, ঘুরাই পেচাইয়া তুমারে চুর কইরা, ইতা বুঝার মগজ তুমার নাই। হুরু বউ, তুমারে নু কতদিন কইছি আমরা ভাইয়াইন্তর মাতর মাঝে নাক গলাইতায় না। আচ্ছা রে মনাই, আমজাদ মিয়ার গেছ থাকি টেকা 10,000 আনিয়া তুই কিতা করলি? কিতা কইলায় ভাইসাব? টেকা 10,000 আনছে? কিতা রে? ইগুন আনিয়া কিতা করলে তুই? মা, টেকার কথা হুনিয়া তুমি অত গরম অই গেলায় গি? তুই বুঝবে কিতা গো? ইগুন ঋণ মারতে মারতে আমি হেরান। অগিয়ে পাইতো 10,000, অগিয়ে পাইতো 500, অগিয়ে পাইতো 600। তুই কিতা বুঝবে ইনু? মাতরে তুই? আমি তো ভাই, আমি তো নাই তার কাছে 200 টেকা পাই, যে বাটপার অইছে দেই না। খালি পারে আমারে ঘুম ঘুমাইয়া কিলাইতো। আহা, আফজল রে বা, 200 টেকার লাগি মরিস না, সইতো মরার এখান। তোর 200 টেকা পাইবে নি? ঘটনা অইছে গিয়া কিতা পাইছো জানো নি? আচ্ছা, আরোকটা কথা। তুই কইলে আমজাদ মিয়া বেমার, এই মুহূর্তে তান আতো কুনু পয়সা নাই। তানরে যেলা পারি আমি টেকা 20,000 দিতাম, আমি দিলাম। ই টেকাগুন নিয়া তুই কিতা করলে? কেনে? ই 20,000 টেকা নিয়া তো আমজাদ ভাইরেও দিছি। তাইন মেডিকেল ভর্তি আছলা 5 দিন। যুদি আমারে বিশ্বাস করো না, তাইলে আমার বউরে জিকাও। কিতা গো? জি অয় ভাই, আমি ভাত উতরাইন্না দিছি। আমি টিফিন দি ভাত লইয়া গেছি, তানরে গিয়া দেখিয়া আইছি। এ, খবরদার কইলাম, মনাই মিছা মাত মাতবে না। তাইন তোর গেছ থাকি 20,000 টেকা নিছইন না, উল্টা আমার কথা কইয়া তান গেছ থাকি 10,000 টেকা আনছস চুরাখানোর। ভাইসাব, হ্যাঁ? মাতাত গেলে তো রাগ করিলিবা। হ্যাঁ? উচিত যেখান আছে ওখান মাততে হয়, ইনো রাগ করতাম কেনে? হে বিয়া শাদি করছে বা তার তো বাড়তি কিছু খরচ থাকবো। আর ই তুমি যে বাটে হিসাব নিকাশ কররায় আর কি, হে তো চুরি বাটপারি করবো। এরে, তুমি তো কিতা মাতো? ভাইসাবে হিসাব করতা পারইন, ভাইসাব কিপটা নায়। আর ভাইসাবে তুমরারে কুন জিনিসর কম রাখছইন? অত হিসাবর দরকার নাই গো ভাবি। কইলা বড় ভাইসাবরে আনি, আমরা ব্যবসা আর নাইলে আলাদা করি যাইতা, আর নাইলে আমরা সম্পত্তির ভাগ আলাদা আলাদা করি যাইতা। ওই, যেখান মাতার ওখান মাত, আমরা অখন নিজে স্বাধীনভাবে চলতাম চাই। আল্লার দোয়াই তুমাতান, তুমাতান দুইওজনর মুখখান বন্ধ করো। এর মানে আমি কুনু স্বাধীনতা তুমরারে দিলাম না, না কিতা? কিলান দিলায় তে স্বাধীনতা? আটতে বইতে হিসাব আর হিসাব, ইতার বালা লাগে না রে বউ সোনা, অসহ্য লাগে কি। এ জুনাই সাব, তুই বড় ভাইসাব লাগি ইলা মাতস কেনে? বেকায়দার বেকায়দা কুনানোর। আমি তো তুমরার বালার লাগি তুমরারে আমি নজরে নজরে রাখছি। আর আউরি আউরি খরচ করতায় না করি হিসাব রাখি। ইটা কিতা আমার অপরাধ নি? অপরাধ নায় নি তে, আমরা যথেষ্ট বড় অইছি বা, আমরার একটা পরিচয় আছে সমাজো। ওই, ওই, আমরারে আমরার মতো বাঁচতে দেও। আর কত বগলর চিপা তারা চক্কর দিতে আমরারে। ঠিক কইছত রে ভাই, তুমরা অনেক বড় অইগেছো। আমি তো মনো করছি আমার ভাইয়াইন এখনো হুরু রইছে। এই, এ মন্তাজ আলী, তুমরার জাগা সম্পত্তি দরকার, তুমরা আমারে কইলায় না কেনে? তুমরা আমজাদ মিয়ারে গিয়া কেনে কইলায়? তুমার লগে মাততাম, আইজ পর্যন্ত নেমও দিছো না, জাগা সম্পত্তি কুনানো আছে, কার নামে আছে, কিলান আছে। দেখো খুঁজ নিয়া, ইতা কুনু জাগাত আছে নি না বেচিয়া ব্যাংকো ভরাইলিছইন। মীরা, তুমারে নু কইছি বইন, তুমি কুনু মাতো মাততায় না। এই, কইলাম নু মুখ বন্ধ কর। মেজো ভাইসাবরে কইরাম, আর কত দিনে আনি ভাবির মুখখানটা কন্ট্রোল অইবো? ওগো ভাবি হুনো, ইবাদি না চিল্লাইয়া হবাদি চিল্লাও, যেবায় কামো লাগবো, হবায় যাও। আমার লগে চিল্লানি লাগতো নায় রে ভাই, তুমরা যখন কইবায় নানি, তখনই আমি সম্পত্তি ভাগ করিয়া দিতে রাজি। ও বড় ভাইসাব, আমার কুনু সম্পত্তি লাগতো না, আমার যা সম্পত্তি আছে মেজো ভাই আর সোনাই সাবরে দিলাও, চৈতাইন অকল তারে দিলাও, তারা খাইয়া পেট ভরিলাউক। না রে ভাই, কেউ লাগতো নায়, আমার বাড়ির সমাধান বাইরা মানষে করিয়া দিতো কেনে, আমি নিজে তুমরার হক বুঝাইয়া দিমু। আফজল! বড় ভাইসাবরে কইরাম নু, হুনো, কুন দিন বইতায় অখান আমরারে জানাও, বুঝছো নি? মানুষ দুইজন লাগলে খবর দিয়া লইয়া বইমু নে। আল্লার ওয়াস্তে, ই বিষয়টা আর কেউ লগে তুমরা মাতিও না, আর মাতিও না কেউ লগে। যাও, যাও, ছাত্তিটা লইয়া যাও। বাবা না। হ্যাঁ? ভালা অইছে, খোলামেলা মাতলাইছি। ভালা অইছে তো। ও, অখন থাকি যা মাতার খোলামেলা মাতমু না। হুনো, তুমি নানি, ভাবিরে লইয়া ভাইসাবর মুখায় খুব নজর রাখবায়, বুঝছো? ভাইসাবরে যদি সন্দেহ। আচ্ছা। ভাইসাব, তে আমি আইরাম। যাও, ঘরো যাও, ঘরো যাও। এই, আরে ভাই, খাইলা যাইতায়? আমার বিচার তো কেউ করলাই না। অখন আল্লায় দেখাইরা, আইরে ভাই খাইয়া। আয়, আয়, ও ভাই, আয়। খালি ঘুম ঘুমাইয়া মারা দিন খালি আমার। তুই রে, আমি আর মানুষরে পয়সা ঋণ দিতাম না, কারণ ঋণ দিলায় তে খুঁজতে গেলে ফকির লাখান খুঁজা লাগে, উল্টা আরো রাগ করে। ঠিক কথা কইছইন, হুনউক্কা, মানুষরে টেকা পয়সা দিলে বুঝিয়া দিবা, মানুষর মুখ দেখলে বউততা কইতাম পারি, কে বালা কে খারাপ, বুঝছইন নি? বেজাল আর শেষ অইত না, বেজাল করতে করতে মাথা উঠে কাম করে না। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। কিতা রে, কুনতা কইতে নি? কইতাম নি মানে, কওয়ার তো বউত কথা। আচ্ছা ভাইসাব, আপনে কউক্কা চাইন, আপনে একজন সম্মানী মানুষ, আপনারে সম্মান দেই, ইজ্জত দেই, শ্রদ্ধা করি, ঠিক আছে না? আপনার গেছ থাকি এক বিপদো পড়িয়া আমার ভাইসাবর কথা কইয়া টেকা 10,000 নিছিলাম। আমি জানি যে আমার কথা কইলে আপনে দিতা না, কারণ অইছে কি আমি লাউটা, আমি 6-4, আমি টেকা নিলে দেই না, বুঝছইন নি? আমি স্বেচ্ছারতার লাগি দিতা নায়, কিন্তু আপনার গেছ থাকি টেকা 10,000 নিলাম, অউ টেকা কুনটার কথা কিলান, কুন বিবেকে, আপনার বিবেক কান্দা কুন কুদরমার সাঙ্গত অইয়া আপনে অখানতা কইলে আমার ভাইসাবর গেছে কইয়া তিন বেজাল লাগাইলা। এই! সাজি আপনে খাড়াউক্কা, আমি মাতরাম, আমি মাতরাম। ওবা, মনাই মিয়া, আমরা বিচার উচার দিছি না। কটাইচ্ছায় রাস্তাত পাইয়া জিকাইরা। অউ না চাচায় কইলা, চাচায় তো আবার মিছা মাততা পারতা নায়। কিতা কইলে রে মতই? অউলান কিতা বুড়ায় আমার আটি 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 বদনাম তুকাইয়া বার করের নি? ভাইসাব, দেখউক্কা, নিজর মার পেটর ভাই কত বড় কুল্লে হারামি অইছে, হি? একবারে লাইফটা বিনাশ করি ফালাইছে, বুঝছইন নি? খাতার কলমর গুতা খাইতে খাইতে লাইফটা একবারে প্যারালাইসিস অইগেছে গি আমার। আচ্ছা রে মনাই, তুমার তান বাড়ি পরে জাগা সম্পদ আর কতখান আছে তোর জানা আছে নি? জাগা সম্পত্তি আছে তো বাক্কা, অইলে আমি জানি না কতখান আছে না আছে, ইতা কটাই মিয়ার খাতাত আছে। কিন্তু কেনে রে? এ হুন, হিদিন দেখলাম তাইন ফোনে কারে কয়রা, জাগা এক্তিয়ার বেচতা। ইতা তুই জানোস নি? ফোনো ভাইসাবে কইরা রে জাগা এক্তিয়ার বেচতা? অয়, অয়, আমি হুনছি। এরে ভাইসাব, আপনে তো দেখা যায় নায় বউত বড় বিচুয়া, অখন দেখা যায় মাইরটা আমার বাড়িত লাগাইয়া দিলাইরা। এই, মুখ ঠিক করি মাত। মুখ ঠিক করি মাত তো মাতরাম, মুখ কিতা আমার জাগাত আছে না নি? না, বেন্ড অইগেছে। আমি কইরাম যে আপনে যেখান কইরা হাছা কইরা নি, অখন যে আমার বাড়িত গিয়া আমি উমসল আরম্ভ করুম, বাদে যদি হাছা না অইয়া মিছা অইযায়। আমি যেখান হুনছি অখান কইছি। তুই তো মাততে তোর রমিজ ঠিক রাখস না, সুন্দর করি মাততে চিনস না, আবার ভাইসাব ডাকস। মতই দিয়াছে আমার কিতা চেহারা ছবি জাগাত নাই নি? গঠন কিতা তেরা অইগেছে নি? তোর ভাষা কিতা? ও, মুখর ভাষা। হুন মনাই, আমিও চাচাজির লগে আছলাম, কথা আমি হুনছি। তুই একবার তদন্ত লইয়া দেখ চাই, ঘটনা হাছা না মিছা। লইমু আরি বেটা খবর, হি? জাগা সম্পত্তির বিয়াপারে রে বাচ্চা, অখন তো জাগা সম্পত্তি বাগ বাটুর অইছে না। বাবা মরতে সময় আনি বড় ভাইসাব কটাই মিয়ার আতো থইয়া সবতা গেছইন গি সম্পত্তি, বুঝছস নি? আর আমার যে মাইজলা ভাইসাব, ডাইরেক্ট গুয়া গাছর এখান লাম্বা, বেটার মাথাত নানি কুনু বুদ্ধিও নাই। আর হুরু যেগু, ইগু তো একেবারে দিন দুনিয়ার বাজুত নাই। খালি একটু চালাক চতুর আমিও লইতে অইবো। আর না সবতা আনি বড় ভাইসাবে হজম করিলিবা। এই মনাই হুন, আমি হিদিন পাইছলাম কটাই ভাইরে। কইলাম, তুমরা যে জাগা সম্পদ ভাগ করতায় চাইরায়, তাইন তো ইতার গুরুত্বই দিলা না বে। অখন গুরুত্ব দিবা। আজকে বাড়িত গিয়াউ নানি কটাই মিয়ারে আনি রিমাইন্ডো নিমু। তাইন মনো করছইন যে মাইজলা ভাইসাব তো কুনু কিছু বুঝরা না, লাম্বা এমনে বুদ্ধি বাদ্দি নাই, আর হুরুগু তো একবারে দিন দুনিয়াত নাই, বেলবেরিক নাই। আর আমার অলান ঠগাইয়া খাইলতা, জি নাই, ইলান নাই। এমনেউ সবতা কইয়া যাইবা, কুন জাগাত কিতা করা না করা, বুঝছো? I am মনাই মিয়া, বুঝছো? পাতালর বালুক গন্ডা, 12 বাজার 53 গল্লি খাইয়া শিব অইয়া বইতাছি, এই দেখো। আচ্ছা, হুন রে বা আমার কথা। ইনো আউকালি না কইরা, চিল্লা চিল্লি না করি, বাড়িত গিয়া দেখ, সম্পত্তির কাগজপত্র কই আছে। ওই, আমি অউ বাড়িত যাইরাম। গিয়া আইজকু নানি সমাধান অইযিবো, জাগা কুন জাগাত, কুন জাগাত তাইন নানি, জাগার দলিলাইন নানি, কুন চিপায় চাপায় রাখছইন, ইতা সবতা বার করি দিবো। আর নাইলে আইজকু দেখবা তো কিতা। তে যাই আর কি। আচ্ছা, আইছলাম তো এক বেজার লইয়া, অখন লাগি গেছে আরক বেজার। আচ্ছা, আচ্ছা, লাগিস, লাগিস। দাদাজি, হ্যাঁ? ঘটনা তো আমি কুন্তাউ জানি না। আপনার কথার লগে খালি বার্তা দিয়া তাল দিয়া দিয়া গেলাম। আরে বেটা হুন, একটা বেজাল লাগাই দিলাম। হ্যাঁ। বেজাল না লাগলে তো বিচার বওয়া যাইতো নায়। আর বিচারও না বইলে এরা সায় সম্পত্তিও ভাগ বাটোয়ারা পাইতো নায়। হ্যাঁ, লও খবর, আটুকা, হ্যাঁ, বুঝছি আমি। আইও। যেটা বুঝার বুঝিলিছি, আটুকা। দেখো চাইবা শুনা, কালকে কিলা করিয়া ইতা দোকান খুললা না, একদিনে কতটা টেকা লস। ভাইসাব, আমার দিকে কিতা লুকাইলা? কই কিতা? অউ নু আত খালি। পকেটো কিতা থইছইন? আমি দেখলাম। না গো মনাইর বউ, তুমি মনে হয় কুনটা ভুল দেখছো। ভাইসাব, হ্যাঁ? কিতা অইছে? কুনটা না, তুইও কিতা আইজো যাইরে না রে দোকানো? কথা ঘুরাইও না ভাইসাব। ভাবি জানো নি, ভাইসাবর আতো দলিল লাখান কিতা আছে, আমার দিকে লুকাইলিছইন। তো না থাকে যে সাদা, তুই অতটা তুকাতুকি করস কেনে গো? এই, তুই অফ যা, ভাইসাব, মনাইর বউয়ে ইতা কিতা কয়, কিতা লুকাইছো? এ কইলাম নু কুনতা নায়, তাই দেখতে মনে হয় ভুল দেখছে। আচ্ছা, আমি যেখান জিকাইছি ওখানোর উত্তর দে, যাইরে নি দোকানো? কার দোকানো যাইতাম? দোকান ইখান তো তুমার, আমরারে গুলাম বানাইয়া রাখছো। এ মন্তাজ আলী। শাক দিয়া মাছ ঢাকার চেষ্টা করিও না ভাইসাব, সবটাউ বুঝরাম। অউ নি তুমার মনে মনে? কিতারে আমার মনে মনে? তুই কিতা কইতে চাইরে? আমি ইলা মাত বাড়াইতাম চাইরাম না ভাইসাব, বালা বালা একটা সমাধানো যাও, নাইলে। নাইলে কিতা? মারবে না কিতা? বাড়তে বাড়তে বেশি বাড়ে। কিতা লাগাইছো ভাইসাব? ওই হলো। শেষ বয়সো বাদে সম্মান নাই ভাই কইয়া দিলা। ও বেশি দাম দিলাই কই। আর বেইজ্জতির কিতা বাকি রাখছস রে ভাই? আইজ তো ভাই শরীলো আত দিলাইলি। ও তুমি কিতা করলায়? তুমার কিতা মাথা নষ্ট অই গেছে নি? ওই, আমার মাথা নষ্ট অই গেছে। আইজ যাউক মনাই, ইটার এটা ফায়সালা অইতে অইবো। ভাইসাব, আপনে কষ্ট পাইবা না, এন মাথায় কাম করের না। না গো বইন, কষ্ট পাইতাম কেনে? ইতা তো আমার বাইচ্চা লাখান। তুমার ভাবি মরার বাদ থাকি এরপরে তো বিয়াও করলাম না। ভাইসাব, খাও আইয়া, সারা দিন তো গেল, কুন্তা খাইলা না। না গো বইন, খাইতাম না। আখতা যুদি মরি যাই, আমার ভাইয়াইন্তর হকগুইন আমি বুঝাইয়া দিলাই। ভাইসাব, ও ভাইসাব, দেখো চাইন এবলা, আস্তা জীবন তারা বালা চললা, আর অখন বুড়া বয়স অইয়া তারা মানুষ আসানি আরম্ভ করছে। ভালোবাসিয়া গেলাম ফাঁসিয়া, করতে হবে এবার বিয়া। কিতা রে আফজল, প্রেম করলে কার লগে আর ফাঁসলে কুনানো? আমার ধর। নামা আগে। তুই কি? আস্তে আস্তে। তুই তাই কুনানো? আইজ রে মিরু, আমি তখন তুন্ডা বাড়ি যাইতাম, তুই তো আমার ছোট কালার বুয়া। তুন্ডা বাড়ি যখন যাইতাম, তুই আছলে অত বড় বিলাইর বাইচ্চার লাখান, বুঝছত নি? ওই অত বড়। তোরে কত উড়ো লোয়া লইছি রে ভাই, কুনু সময় আগিতে, কুনু সময় মুতি লাইতাম আমার পেটে উঠে। কান্দে লইতাম, অন্য যে আঁকতে রে ভাই, ভাইয়া পড়তে। আরে তুইও মেরুকে, তুই আমার কিলা নাম ধরি ডাকলে, কছাইন? কুন বিবেকে ডাকলে? ইয়াল্লা রে বো আফজল ভাই, ভুল অই গেছে। তুমারে যে মানষে খালি আফজলি, আফজলি ডাকে, অউ ডাকিলিছলাম। আইচ্ছা, গান গাও কেনে? প্রেমে উমা পড়ছো নি? বালা ভাই, লাভ নাই রে ভাই। তুই কিতা কইতাম তোরে, তুই কালা করে ভাই, ছোট ভাই। ও বুয়ার গাঁর সুন্দর সার ফুড়ি তাকমিনা, গুতারে বালা পাইছলাম। দে সুন্দর লুতলুতে গাল দিয়া কানে মারলে খান। অইলে বড় ভাইসাবে কিতা করইন? ও মেজো ভাইরে বিয়া করাইছইন, সুনা ভাইরে বিয়া করাইছইন। অইলে আমিও হয়তো আমার বয়স যেন উতরাইয়া যার গি, ইতা খেয়াল নাই, আমারে বিয়া করাইন না। মনো বড় কষ্ট, আজকে মানে মন বালা না। ও সোনার মাই গো, তুমার বয়স উতলাইয়া যার, তুমি অখানও বুঝো নি? ওই যে কাটা কাটা বেললে বংশীটা দিও না, তুমি আবার ইতা মাত যাইও না। আর ইতা মাত কেউরে কইস না রে ভাই, ইতা লাগি পার্সোনাল। আচ্ছা, তুই তো ইতে কুনানো? আম্মায় পাঠাইছইন, বাজার না যাইতাম। জোম্যাটো তে বাইরে নেস না, দুইটা ললিপপ দিলাই। আমার গেছে এক্সট্রা কুনু টেকা দিছইন না, অউ বাজারর টেকাউ দিছইন। না ভাই, তুই এনে বাজার কমায় না নে, কালামুনরে কইলাইস গিয়া না নে, তুই আমারে একটা ললিপপ দিলাই। আচ্ছা, তে আও। আয়, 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 আয়। হ্যাঁ, ও বাসাই রে, ইগুরে কই লইয়া যাইতে তুই? আমার ভাইয়ে। বাজারো। কেনে বাজারো যাইতে? ইগু কেনে যাইতো লগে? না ভাই, তারে কইছি একটা ললিপপ খাওয়াইতে। ললিপপ খাইতে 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 পেটো কিরমি অইযিবো, এমনেউ পেট একটা মোটা। যা, তুই কই যাইতে যা। ওগুর লগে আমার কিবা দরকার আছে? ওগুরে তুই না। কিতা? হুন, তোর লগে ভাই দরকার আছে, বুঝছস নি? অকল মাততে বাড়িত মাতা যায় না রে ভাই। তুমার দরকার কি তুমি বাড়িত গেলে কইতা পারলায় নি? অউ দেখো জান, কত সুন্দর একটা ললিপপ খাইলাম নি, তুমি আটকাইলা। তুমিও দেও না, বড়াই যাও দেও না, সোনা ভাইও দেও না ললিপপ। কিপটামি করো। আরে ভাই, মিঠা অইলো পেটো গন্ডগোলর মূল। যত মিঠা খাইবা, এত কিরমি অইবা, তা যা খাইবি নি। অউ তোর ললিপপ খাওয়ার লাগি ভাই এক ব্যবস্থা কররা, বুঝছস নি? অউ তার লাগি তে বাড়ি ছাড়িয়া পথো আইলাম, তোর লগে থুড়া আলাপ আছে, মানে আলোচনা। কিতা? আলোচনা? আলুও খাই না গ্যাস্ট্রিক, চানাও খাই না গ্যাস্ট্রিক রে সোনা। ললিপপ দিবায় নি, অউ কথা কও। আরে, আয়, আলু চানা না, কইছি আলোচনা মানে এটা পরামর্শ। ঘটনা অইছে দেখরে না নি। ভাইসাবে টেকা তোরেও দেইন না, আমারেও দেইন না, আমার ভাই মনাইরেও দেইন না। খালি তাইন মতলব মাররা, খালি মতলব মাররা। অখন চাইরাম কিতা জানোস নি? তুই ভাইসাবর গেছ থাকি আমরার দলো আইস। না, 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 না। আয়, হুন না হচ্ছে। তখন দেখবেন অউ যে জাগা জমিন যেতা আছে, অতা বাটবাটুরা করিয়া আমরার আইজ নিমু না নি। বাদে দেখবেন আমরার, আমরা বালা একটা পজিশনো যাইতাম পারমু। আর কিতা করমু জানোস নি? তোরে ভাই অতা টেকা দি না নি বিয়া আঙ্গা এখান করাই। আচ্ছা, ওই বিয়া করি ভাই। ও সুন্দর তার ফুড়ি করি দিবেন, তাক মিনারি বিয়া করাই। আল্লাহ, কইলাম কিতা, ভাইসাবরে ছাড়ি আমরার দলো আয়। তুমি তাইন দলো আইতাম বিয়া করাই। আই যাও, আমি তো ভাই। তুমি তাইন দলো তো না আইতাম না নি। তুমি তাইন দলো আইতে অইলে কিতা কিতা লাগবো? ওই ধরো, আইডি কার্ডের photocopy, passport size photocopy, আর কিতা লাগবো? জন্ম নিয়ন্ত্রণ লাগবো না নি? আর চেয়ারম্যান সার্টিফিকেট লাগবো, আর আমার প্রতিবন্ধী ভাতার ওগু লাগবো না নি? আই, আল্লাহ, ওটা কিনতা লাগতো নায় রে বাবা, ই রে বা, বুঝলে না? ঘটনা অইছে না নি, তুই তো অখন আমার কথা হুনস না, আমার বউর কথা হুনস না, মনাইর কথা হুনস না, মনাইর বউর কথা হুনস না, খালি ভাইসাবর কথা হুনস। অখন করবে কিতা জানোস নি? ভাইসাবর কথা হুনতে নায়, আমরার কথা মতো চলবে, আমরার লগে আইবে, আমরার দলো আইবে, দেখবে নে ভাইসাবে কিতা করি, তোরে তো বিয়া করাইমু। এর বাদে মানে একে আরো বউত আই, বুঝছস নি? ওই, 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 আমি রাজি, আমি রাজি। আমারে বউ দিলাইলে আমি রাজি। আমার বউর ঘরে ফুরিতে অইবো, আমারে বাপ ডাকবো, না নি, আব্বু ডাকবো। আমি ললিপপ না খাই, আমার ফুয়ারে দিমু। আইচ্ছা, তুমি যেন দলো আমি আইলাম। তুমি যেন খালি কইবায় কিতা লাগবো, খালি আমারে কই দিবায়, আর কুনতা লাগতো নায়। আচ্ছা, আচ্ছা, আর বাড়িত তো আর যাওয়া যাইতো নায়, আমরার বাড়ির পথে গিয়া না নি। মনাইরে আর মনাইর বউরে আনিয়া একটা পরামর্শ করমু। আমরা আলোচনা করমু। ওই যে, ঘরো তো গেলে না নি, আমার যে বউ তুমার মেজো ভাবি, ইগু তো ভাইসাবর টান টানে মাইলি নুই। বিয়া করছি আমি আর টান টানে। টান টানে আরেকখান বেললে, ওই। তুমার বউরে, বাদে তুমার আর হামলা করে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। বারে ওলা না করি ঠান্ডা পড়ছি গি। কিতা বে? ও তো একদম মরি গেছত তুই। হ্যাঁ? ভাত দিতে আনি। কিতা অইছে? এবো মাত্র রাইত 9টা বাজে, তুমি পাগল অইছো কিতার লাগি ভাত খাওয়ার লাগি? তুই নি ওরা খেতা বালি ছুড়িয়া ওরা উতরে অইছস, বুঝা যার তোর দম গেছে গি। 3-4 দিন অই গেছে তোর মউতর। আচ্ছা, আরে হুনো। হ্যাঁ। আছো তো খালি গাঁও চক্কর দেওয়াত, বাড়িত কিতা অর জানো নি? কেনে বে? কেউ বাড়িত মরছইন নি, হ্যাঁ? যদি কেউ যদি বাড়িত মরতা, তাইলে তো খবর পাইলাম অনে। আস্তাটা দিনও তো মসজিদর কান্দা কান্দা থাকি, কিন্তু নমাজর মাঝে যাইতাম পারি না। শীত আওয়ার আগে নমাজ অবশ্যই পড়তাম, কিন্তু ইদানিং যে ঠান্ডা ফালাইছে, হেদিন গেছলাম কি সাহস করি করি মাগরিবর নমাজ পড়তে, ইয়াল্লা, টেপ সারিয়া মাত্র নালে মাত্র দৌড়িয়া আইছি, বুঝছস নি? এরে, খালি ফাতলামি করিও না। ভাইসাব অনো তানর নামে দলিল এখান বানাইলিছইন নি, ইখান হুনছো নি তুমি? ইতা কিতা কও? দেখরায় নি সাহস, এই, কিতা অইছে? কই যাও? ভাইসাবরে জিকাই যাই, আছইন না মরছইন জিকাই আই। ও তোর আইজ জিকাইবার কাম নাই, কাইল জিকাইবা নি। কাইল কুছ গেইতাম। ও। তাইলে আচ্ছা হুন চাই, বড় ঠান্ডা লাগে। হয়তো কম্বল দি। আমারে অখানতা কছাইন। অখানতা বিষয়টা আমি চাই নাই, ঘটনা কিতা? কুন জাগাত তাইন দেখলে তুই দলিল আর অখান বানাইছইন? ও তো আইজকে ঘর থাকি বার অইছি, বার অইয়া দেখি তানর আতো দলিল এখান। আমারে দেখিও তাইন দলিল লুকাইলিছইন। যে সুন্দর লাগের গো, এমন সুন্দর করি মুড়াই মুড়াই কইরে বুঝছস নি? উঙ্গা মরি, পারলে নি অখান টান মারি আনতে, হ্যাঁ? খালি আমার লগে তো পারস তুতা করতে, আমার তুই পাঞ্জাবির যে প্রতিদিন এই টেকা তোয়া থাকে, চাপটা মারি কিল্লান নিতে, মানে ব্যাগ থাকি কিল্লান টেকা চুরি করতে, কিন্তু ইখান যে তুই আনতে পারলে না, ছি, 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 তোরে দি কুনু কিচ্ছু অইতো না, কুনু কিচ্ছু অইতো না। এই, হেতুকু আমি তোর বাপ মতি বাটপাররে উঠিয়া কইছলাম, ও দইয়স বেটারে, ওরে বাবু, তুমার ফুড়ির বিয়ার বয়স কিতা 18 অই গেছে নি, আমার সবে জিকাইছলা, কিন্তু বেটা উঠি ওই, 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 18 প্লাস ওই 19ও মারে, বাদে দেখা যায় কিতা, 16 না 14, ছি, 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 ওটার লাগি তো মরা। আর তনু তো নাই না, কত জাতে খানি খাওয়াই, এর বাদে এমনে এমনে অইরা না। এবারে মাইজলা জনের আটি গেছে। ইতা কি জাত মাত মাতো তুমি? বাউরর লগে কিতা আমি দলিল লইয়া কুস্তি করতাম নি? কুস্তি ধরিলে না কেনে? ধরিয়া দলিল খান আনিলে না নে? দেখলাম মানে ইখান কিতা, কিতার দলিল তাইন বানাইছে। ওই যে হুন, ইসেমা কান্দা, মুখ কান্দা লইয়া আনি, বুঝছস? তুই আমার সামনে মাতিস না, যা। বাচ্চাটা লইয়া যা, ঠান্ডা লাগে। ওরা ফর ফুড়ি। যা, যা, ইয়াল্লা। আচ্ছা, যাই আর, তোমার মুখ কান্দা বন্ধ করো। জীবনটা ঠাডা ফালাইছে। পয়লা দেখলাম বাক্কা সুন্দর বন্ধু। বিয়ার বাদে দেখি দূর, দূর, চয়েস বয়েস নাই। বড় ভাই হিসাবে কিতা চয়েস করছে? তা না খা। আর মাইজলা ধরে, না, না, যে সুন্দর, যে সুন্দর, আমার এখান ফেস কাটিং, আমার এখান শরীর, সিম বডি, ওলা, তনু তো নাই না, কত ডিম খাওয়াই, এন্ডা খাওয়াই, বিলকুল হয় না তার শরীর। লইরে নিবে। ও বা, আমজাদ মিয়া, ফাইলি যে ভালা অইছে। সালাম আলাইকুম, কটাই ভাই। ওয়ালাইকুম আসসালাম। এক কাম করো চাইন, আগে তোমার টেকা 10,000 রাখো। আল্লাহ, দিবার লাগি অত বেহুশ অইলায় কেনে? দিবায় নে? না, না, দিবায় নে কইলে অইতো না, খারাপ, খাতা থাকি কাটিলাই, কাটিলাই। ও কাটিলিছি। তো কত অইলো কিতা জানো নি? ফাইতায় যখন নিতায় কি, অইলে আমারে না জিকাইয়া টেকা পয়সা দিও না। চাচি, দেখছইন নি? আমি জানি তো, মনাইগু আস্তা একটা বাটপার। এই, তোরে না করছি, বেশি বুঝাইত যাইতে না। এ জানতা কি বেশি বুঝিলায়? আচ্ছা, ও আমজাদ মিয়া, পারবায় নি কাইল সকালে আমার বাড়ি খানো আইতে? দরকার অইলে যাইমুনে কটাই ভাই, তে কুনু সমস্যা নি? না, সমস্যা কুন্তা নাই। এরে, আমার ভাইয়াইন্তে চাইরা আগলা অইয়া নায় নি, স্বাধীনভাবে চলতা। অউ সুযোগটা করিয়া দিতায় রে বা। লেচু গায়ে কাটা, লাম্বা লাম্বা মাত মাতছিলায়। তুমার ভাইয়াইন কিন্তু তুমার ফুয়া। অয়, তুমি তো কইছলায় তুমার ভাইয়াইন্তে কুনুদিন সম্পত্তি চাইতো নায়, তারা তুমার লগে বেজাল করতো নায়। আমারে আর শরম দিও না আমজাদ মিয়া, এ মানে। ভাই রে বা, এই দুনিয়াত ভাই ভাই টাই টাই, আর স্বার্থর আঘাত পড়লে কেউ নাই। বিশ্বাস তো অলাউ আছিল রে বা আমজাদ মিয়া, তবে কে জানতো আমার বিশ্বাসর মাঝে অনেক ভুল আছে। ভুল নায় কটাই ভাই, তুমার বিশ্বাস ঠিক আছিল, কিন্তু তারার অন্তরো শয়তানে বাধা বান্ধিলিছে। ভাই রে, তুমি তো জানো তুমার ভাবি বাঁচিয়া থাকতে ইতারে আমার সন্তানর লাখান মনো করতা, কিন্তু কুনুদিন ভাবছি না আমার মনাই মন্তাজে আমার লগে ইতা করবা। ও আচ্ছা, মাঝখানো শয়তান হামাই গেছে বা, আর ইতা চিন্তা করি লাভ নাই। এই, তাইন অইতার বায় চাইয়া বিয়াটা পর্যন্ত আর করলা না। বাদ দেও আমজাদ মিয়া, আমার ভাইয়াইন যেলা খুশি অইবা, অলাউ আমি খুশি, বুঝছো নি? কাইল সকালে আইয়া অগুনতা বুঝাইয়া দিলেই তাই রে বা। আর কেউ থাকবো নি বা, না আমি একলা যাইতাম? না, না, আর কেউ লাগতো না। এরে হুনো, তুমারও লাগলো না অনে, যুদি তারা আমার উপরে থাকি বিশ্বাস না হারাইতো। ওবা, চাচি, জাগা সম্পত্তিয়ে মাইর ডাকিয়া আনে, অগুনতা বাটপাট্টা করি দিলাও না, খালাস। অয় রে বাবা, আমিও শান্তি পাইলিলাম। আখতা কুনদিন আমার মালিকে আমারে ডাক দিলাইবা, আমার ডাক আইবো। আচ্ছা, কটাই ভাই, তে সকালে না, সকালে একটা বিয়া আছে, বিকালে আইমুনে। আচ্ছা, আচ্ছা, বিকালে আইবে। তে আমরা যাইগি? আচ্ছা, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। মান ইজ্জতে, মান ইজ্জতে ভাইয়ালি এখান শেষ করি। কি হইছে ভাই? আর? না ভাই, আর তো না বিয়াই না। ওই যা, তুই, না, না। কত সময় যাই। কত সময় আগে যাইলাম, তোমরা ও ভাই যাই। মেজো ভাই সাব, ঘর দুয়ার থইয়া, ই মিটিং বারা কেনে? ঘরো বুঝো না নি, আমার ইন্দিরে আমার কথা ছিড়ে একটা গুড নিউজ আছে। গুড নিউজ মানে কিতা? জাগা না রে, ইগু তো আমরার লগে অখন। আফজল নি? এরে ভাই সাব, বাদে নাচিবায়। ই ব্যাপারটা সিধা করলায় কিলা? আরে, আয়, তুই তো জানোস, আমি তোর ভাই মন্তাজ আলী। মুখ থাকি এক ওয়ার্ড ছাড়লে দুই গাউয়ে মাইর লাগে। পয়লা তারে নানি, সয়াবিন তেল দি মাঞ্জাইছি, কামাইছে না। বাদে নাইকেল তেল দি, তাও কামাইছে না। এর বাদে খড়ি তেল দি, তাও কামাইছে না। বাদে জারা তেল দি মাঞ্জাইনে লানি চাইছে। জারা তেল বুঝছস নি কিতা? আঙ্গা করাইতাম তারে কইছি, ও আচ্ছা, আমরার দলো। এরে, ছোট ভাই যখন আমরার দলো, তে আর অত কানাকানি করো কেনে? দেখো তান তো না আবি, মেজো ভাই আর তো নাই, তারা অখন আমারে ফর মনো করা। আমি যেন তারার মার পেটর ফুরু ভাই, একবারে লাস্টে আইছি মার ঘর থাকি। ইখান তো তারা আমারে আপনও মনো করের না। হুন রে বাবার শেষ হুয়া, জুলি যা আফজলি দিস নার জঞ্জালি। কিতা অইছে বা তুমার? হেমে পেটটা করো। খাও যা রে বা, সকালে কচু পাইছি না, বুঝছস নি? মাত, মাত। তুমার সময় দেখি না খাউজ উঠি যায়, বুঝছো? আচ্ছা, মাত। মনো করি ফুকা মাইছি, বাদে দেখিও গুতাইয়া। হুন, অউ যে আমরা বড় ভাই সাব কটাই মিয়া, কটাই মিয়া তো আপনারারে মাঠো মার। সম্পদ নিম্পদ অকল তাল আমার মাততেই ভাই। মাত, তুই মাত। তুই মাতিলে একলা, তুই মাত। তুই মাতিলে। আমি বুঝাই আনছি আমরার দল। আমারে মাততে দেও। মাত। ভাই, হুন কিতা কই। বাবায় যে সব সম্পত্তি থইয়া গেছলা দলিল দুলিল, ইতা কার গেছে? বড় ভাইসাব কটাই মিয়ার গেছে। অনো কটাই মিয়ায় সারা ভুয়া দলিল করি ফালাইছে বেটার নামে একলা। অনো অগুইন তো উদ্ধার করতে অইবো। উদ্ধার যদি না করি, তুমারও সম্পদ নাই, তানরও সম্পদ নাই, আমারও সম্পদ নাই। বুঝছস নি? আর উদ্ধার করতে গিয়া যদি কটাই মিয়ায় দেইন না নানি, তে আমরা দুইও ভাইয়ে দৌড় মারতেই পারবে নি টাস দিতে। বাড়ি মারতে পারে, বাড়ি মারতে পারে। অউ কইলে তুমার তাইন দলো আইতাম। অখন তুমি তাইন চাইরায় বড় ভাইসাবরে মারতাম আমি, আমারে দি তুমি তাইন বড় ভাইসাবরে মারাইতা। আইচ্ছা, আমারে একটা কথা কও চাইন, বড় ভাইসাবে যেন জাল দলিল করিয়া নানি, তার নামে নিছইন কিতা, তুমারে কে কইছে? আমি দেখছি ছোট ভাই, বড় ভাইসাবে তানর নামে সারা সম্পত্তি দলিল করিলিছইন, আর আমারে দেখিয়া নানি তাইন লুকাইলিছইন। দলিল? দলিল করতে তো উদ্ধার করতে অয়। দরকার লাগলে আমি বড় ভাইসাবরে বুঝাইমু নে। এ ভাই, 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 তুমি মাতো কেনে? আগ 100 দিন উঠে অইছে, আগ শান্তায় না, আগ শান্তায় না 100 দিন। ও ভাই, আস্তে মাতো। জোরে মাতো। আস্তে, আস্তে মাতো। ভাইসাব কই, বিষয় অইছে গিয়া কিতা জানো? তাইন কিন্তু আমরার মার পেটর ভাই, কিন্তু তাইন মার পেটর ভাই অইয়া কিলান দাগাটা দিলা। আমরারে একবারে রাস্তাত নামাইয়া তাইন একলা সম্পত্তির মালিক অইযিরা, বুঝছস নি? অতার লাগি ভাইসাবে কইরাম কিতা জানোস নি? অখন তুই আগলস বাড়িত যাই, গিয়া ট্রেনিং শিখবে যে কিলান বাড়িটা মারা যায়। দেখবে তাইন। কিতা করতে গুদি? ও, সোনা বিড়ি একটা মারি আমি দেখি। না, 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 না। তুই, হুন, আমি আর তাইন দৌড়মু, আমরা দুই ভাইয়ে দৌড়মু। আর তুই আমরার হুরু ভাই নানি, তুই বাড়িটা মার। বাড়ি মারলে যদি বড় ভাইসাব মরি যায়। ও, হুন, দূর পাগল খানোর। ইতা বাড়িয়ে মরতা না বে, যদি নানি দেখি আনি তাইন সাটিয়া আইরা, দম যারগি যারগি, ঠেলা মারি দম আবার ভিতরে হারাই যা, বুঝছস নি? লইয়া যাইমু গি মেডিকেল। বুঝছস নি? তুই আগে যা, ট্রেনিং যা, যা রে ভাই, যা। আচ্ছা, আমি ললিপপ দিও, আচ্ছা, আচ্ছা, যা রে ভাই, যা। ও ভাই, ও ভাই, দেখি। ইয়াল্লা, উকই নে বরি যা। কিলে, সোনা বিয়ে দেই না, আগে দিত, অখন দিত। যা, যা। ওগুলো আমরার মতো রাখতে অইবো। ওবা, তবে একটা কথা। যদি হাছাউ বাড়ির লগে যদি নানি, কটাই মিয়ার জান যায়গি, তে কিতা করবে? তাগা না রে, মন্তাজ আলীর জবান থাকি এক ওয়ার ছাড়লে দুই গাউয়ে মাইর লাগে। জানোস নি, যদি বাড়ির লগে ভাইসাব মরিও যাইন নানি, তাইলে তো পথ আরো ক্লিয়ার। কেমনে ক্লিয়ার বা? আরে, মারলো কিগে? আফজলে। আফজলে, জেলো যাইবো কিগু? আফজল। আফজল। হেও জেলো ভাইসাব গেলাগি নানি, আর যা সম্পত্তি তুমার আর আমার। আল্লাহ, ভাইসাব রে, ও ভাইসাব, তুমার ইখান ব্রেইন না মাথা, ওটার লাগি। কিতা অইছে, কিতা অইছে? আল্লাহ, কুন্তা নায়, বেইন মাথা, জবান থাকি কথা ছাড়লেও মাইর লাগি যায়, বুঝো না নি? হো, মন্তাজ আলী, আমি তাগা না রে। ভাইসাব রে, ও ভাইসাব, একটা কথা বুঝছো, না কইলে পাররাম না। আমি হুনছি নি, ব্রেইন আলা মানুষর খালি কানো খাউজা, ওটার লাগি তো তুমার কানো খাউজা। খাউজা, খাউজা, যা বারা খাউজা। অইছে, আরে যুক্তি বাদ দেও। আর নাইলে কুনবায় থাকি ভাইসাবে আর ভাবি হুনিলিবা, জলদি বাড়িত আও। আমরার জবান থাকি আনি, ই কথা জীবনেও বার অইতো না, কিন্তু তুমি ঠিক থাকিও, তুমার তো ডেলডেলা মুখ বেলবেলা কথা, কুন সময় ব্রেক ছাড়া গাড়ি পুচ্চুতি মাতিলিবা, বুঝছো? তুমার জবান খানতানি ঠিক রাখিও। আচ্ছা, যাও তুমি। আচ্ছা, যাও। আমার জবান ঠিক আছে, আইও। আচ্ছা, যাও। আফজলরে কান্দা বিবার দিও না, বড় ভাইসাবর বুঝছো নি? বুঝছো নি? ওরে গালা, গালা, গালা রাখিও, বুঝছো নি? আচ্ছা, তুমি যাও, যাও, আমরা আইরাম বাড়ি, যাও। আচ্ছা, জলদি আইও। ও যাও। এরে বাচ্চা, হুনো, আমার বউয়ে বুঝছো নি, যদি নানি মাতিলা, তে তাইরে আর রাখতাম না। না, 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 ইতা আমরা বেটিন্তর গা নাই, তার বাদে তুমার বউরে একটু বাইলো রাখো, নাইলে কই দিব, বুঝছো? না, না, কইতো না, কইতো না, কইলে গলাত ফাড়া মারি, বুঝছো নি, শ্বাস নালি বন্ধ করি ফালাই। কুনু মন্তে উদ্ধার অইতে পারলে স্বাধীনতা তো আমরার, আমরা স্বাধীন মতো থাকতাম পারমু, চলতাম পারমু, খাইতাম পারমু। যে বুদ্ধি করছো ভাইসাব, আফজল জেলো, বড় ভাইসাব কটাই মিয়া কবরো, সম্পত্তি তুমার আমার। আমার, বাদে স্বাধীনতা আমরা। আচ্ছা, আচ্ছা। 1300, 1300, 14, 15, 16, 17। লাকড়ি বেপারীরে দিলাম 400। আর ঘরর বাবদ, খরচ বাবদ অইলে আরো 1300। বুঝলাম না, তুই খাতার নাকি এখানে টান মারি? আমি কইয়া দিছি নি তো। দেখতো ইখানো কিতা লেখাইয়া রাখছে। তুমি জানতে ভাই কিতা শুরু করছো ইটা? কিতা শুরু করছো তুমরা? ভাবি, তুমি অফ যাও। আগে দেখিও এখানো কুন কইলজা তাইন লুকাইয়া রাখছে। মনাই, খাতা দে কইছি, নাইলে খুব অসুবিধা অইবো। কেনে অসুবিধা অইতো? বড় ভাই অইছো নি, তুমি চুর অইছো। লুকাই লুকাই তুমার হেজার ভিতরে সব বাড়াইলছো। আফজল, তুইও কিতা বে আমার লগে ওলা মাতরি নি? তে মাতবো না নি, হেও তো সম্পত্তির এক ভাগ পায়। ও মন্তাজ আলী, তুমরার মাতে তো বুঝা যার, তুমরার সারা সম্পদ আমি আত্মসাৎ করিলছি। ইতা কিতা মাতরায় আমার লগে তুমরা? আফজল, লাঠি কিতা করছো? চিন্তা করিও না, সেভ করিয়া থইছি, সময় মতো আইয়া নি বই দিমু। মনাই, পাইছত নি কুন্তা? না বা, ইখানো তো হিসাব ছাড়া আর কুন্তাউ নাই। ওরে বউ, দলিল কই? দলিল? কিওর দলিল তুকাইরায় তুমরা? কেনে? মনাইর বউরে দেখিয়াও যে টপ্পারি দলিল লুকাইয়া তো রাখছিলায়, অখান কই টপ্পারি বার করিয়া দেও, বাহানা ধরিও না। আল্লাহ মাবুদ, ইখান দলিল নায় রে ভাইয়াইন রে, এমনে এক টুকরা কাগজ আছিল। ভাইসাব, অউ রাক্ষস অকলর নানি জাগা সম্পদ সবতা ভাগ করি দেউক্কা। আর কিগুর লাগি আপনে কষ্ট করতা? ওই গো বইন, দিলাইমু। বিকালে আমজাদ মিয়ারে কইছি আইবার লাগি। এরে হুনো, বিয়াল আইলে বেলকুটে পাইবো নি? অখন টেপ বাড়ি দলিল বার করো। আফজল, তুই ইতা বুঝতে নায় রে ভাই, তুই ঘরো যা। এই মনাই, আমার খাতা দে। খাতা পরে দিমুনে, আগে কও দলিল কই গো। হ্যাঁ? কই দিছো? আইছো তুই? না। তুকাইলে? তুকাইলে? ও বা, তুমি এগুলা মারলা কিতার লাগি? বেয়াদবি করছে এর লাগি তারে মারছি। এই, তুমরারে কইলাম যদি তুমরার জাগা সম্পত্তি আমি বাটিয়া দিলাইমু, তে আমার খাতা লইয়া টানাটানি করো নে। মনাই, তুমি ভাইসাবর খাতা দেও, আর আমজাদ ভাই বিকালে আইলে সবতা পাইবায় এনে। চুপ কইয়া দিলাম। হকল মাতো নাক গলাইস না। কিবা তাইন আইজ দলিল দিতা, নাইলে দুনিয়া চল। আমার তো নাই তো রে, মেরে নি। এই, ই কিতা করলে তুমি? আর আমি হকল দেখো, হকল ঠিক আছে নাকি ফালাইয়া, ভাইসাব। ভাইসাব, তুমি একটু খাড়াও, খাড়াও। ও আল্লাহ রে বাবা। ভাইসাব, আমি তুমারে ডাক্তারো লইয়া যাইমু, দূর। কমবখত তুমরা, আর আমি হকল বেইমান তুমরা। তোর ঘরের গিয়া বুড়ার বুড়া আইয়া নি মারে আমারে। বালা করছি। কটাই করে কটাই গুনানো। আমার বুড়া ভাইসাবরে মারে কেনে? এক বাড়াইছি, কল্লা ফাটাইছি। আমারে আর পাইবা নি? কুনু মাইনষেও পাইতা না, কুনু কেউ পাইতা না তুকাইয়া। এমন লুকানি দিছি আমি। এমনে তো খাইতে পারস না। বিয়াত দেখলাম যে খানি খাইলে, রুশ খাইলে তিনটা। এবার তো গরুর মাংস খাইছিলি তো। বহুত দিন পরে এক বিয়াত গেছি, খাইতাম না নি, আপনে কউক্কা ভাই। আচ্ছা, ঠিক আছে। এই, ইনো কে দেখছাই? দুর্গা দুর্গি করে। ও, আব্দুল্লাহ আগের লুকাইয়া আগের। না বে, কাফের লাগে। কাফের? আন, আন। এই, কাবিলা, এই, এই, আব্দুল, ও ভাই দে। ও ভাই। ও ভাই দে। দেখ না। আইয়ো। আয়। আর, আর। এই যে কিতা লাগে এখন? এই, ইনো বইয়া লুকাইরে কেনে আর কাফরে কেনে? ঘটনা কিতা কছাই? ঘটনা অইলো না নি? হ্যাঁ। কাম একটা বাড়াইলছে। ও চাচ্চু, কুন কাম বাড়াইছো রে বাজান? তুমি তো দুনিয়ার কুনু খোঁজ খবরও নাই, হ্যাঁ? এমন কি কাম বাড়াইলায়, কও চাইন চাচ্চু? আর কাফরায় কিতার লাগি রে বাজান? না, না, কইতাম না, কইলে বড় ভাইসাবরে কই দিবায়। আহা, এ হুন, ভাইয়ে কটাই ভাইরে কইতাম নায়, ঘটনা কিতা খুলিয়া ক, বুঝি দে কিতা করছস। ওই বা চাচ্চু, কুনু আকাম কুকাম করলে কও, সাহায্য দিবানে সমাধান করি। পারতে না, পারতে না, মাথা ফাটাই দিছি। একবারে মানে নি, বড় ভাইসাবর মাথা ফাটাই দিছি। এ, তুই কিতা করছস? কটাইচ্ছার মাথা তুই ফাটাইলিছস? এই, কিতা উল্টা পাল্টা মাতস? তুই ফাটাইলিছস কটাই ভাইর মাথা? এই, ঘটনা কিতা ঠিক করি ক। ও চাচ্চু, ঘটনা কিতা? শুনা চাচ্চু নু, খুলিয়া কও, খুলিয়া কও। ক, ক, ক। কইরাম, মারিও না। না, মারতাম না, ক। জানো নি দাদা ভাই, ওই যে আমার বড় ভাইসাব আছইন না নি, কটাই মিয়া। তাইন না নি আমার সোনা ভাইরে মাররা না নি, আর আমার সোনা ভাইর লাগি আমার যে মায়া, আমি সহ্য করতে পারছি না। আর না নি, ডুলুরি বাড়ি মারি না নি, ডুলুরি মাথা ফাটাই দিছি। মাথা ফাটাই না নি, জঙ্গলো লুকাই গেছি আমি। এই, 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 ইতা কিতা করছস বে? ইয়াল্লা। হাছা করছস নি? ওই বা। ইয়াল্লা, ইয়াল্লা। ও তুই? ই আর এগুরে মারামারি কে হিকাইলো, হ্যাঁ? এই, তোরে মারামারি কে হিকাইলো বেটা, চাচ্চু? কেউ হিকাইছে না, আমার সোনা ভাইসাবরে মারছইন নি তাইন, এর লাগি আমার সহ্য অইছে না। এক বাড়ি মারি। এই, এর লাগি তুই মারতে নি বেটা? ওই মারিলাইছি বা, এখন আছইন না মরছইন জানি না। ও মতই, মনো করছিলাম তো গোসল কইরা যাইমু কটাই ভাইর বাড়ি, কিন্তু অখন তো দেখরাম অনই যাওয়া লাগবো। ওই রে ভাই, দাদা ভাই, তুমি যাও গিয়া দেখো আমার বড় ভাইসাব আছইন না মরছইন। আর যদি দেখো না নি বাঁচিয়া আছইন না নি, কইয়া আমারে তুকাইতা না, আমি না নি জঙ্গলো লুকাইলাছি। আর মারছি যেন আমারে কই মাফ করি দিলাইতা। এই, এ বেটা, হুনো, তুমি আর জঙ্গলো লুকালুকি করা লাগতো নায়। সমাধান করি দিমনে আমরা ইটা, বুঝছো নি? চিন্তা করি না, চাচ্চু মনে। এ হুন, আয়, দাদা ভাই আইছি না নি? দিমনে ইটা সমাধান করিয়া। না, না। কোনটা না? এই, বন জঙ্গলো থাকলে বেটা, হাফ বিচ্ছু খাইলিবো। ওই, দাঁড়াইয়া ফাঁসি না, দাঁড়াইয়া। দাঁড়াইয়া ফাঁসি। আয়, এ লো। না, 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 আমারে মারবা বা। আরে, আমরা আছি নাই না, আমি আছি। মারবা নু। এই, দাদা ভাই, এটা বিশ্বাস করছ না। যাবো, আপনি লইয়া আইরাম বেটা। বিশ্বাস করি তো। আইও। এটা মত কথা। এই, চাচ্চু, না, আপনি চুপ মারবো। না, বা। এই, আয়। আমি চুপ করি। আরে, বাজান, আমি আছি না। ভাই, ভাই। হ্যাঁ? আর তো কেউ আওয়ার নাই। তে মাত শুরু করো। ওই, আসলে মাত কিচ্ছু নাই আমজাদ মিয়া। অউ তারার পাওনাটা তুমি বুঝাইয়া দিলাইতে। আমি ই সংসারর দায়িত্ব থাকি মুক্তি চাই। কইলে তো অইতো নায় বা, বাবার গেছ থাকি সব সম্পত্তি তুমি বুঝিয়া লইছো, আগে অতার হিসাব দে। ওই, ওই, ওই। বাবা থাকতে কতখান আছিল সম্পত্তি, এর আগে কতখান আছিল, কতখান বেচিছো, অতা সম্পূর্ণ সবটা আগে হিসাব দিবা, এর বাদে তো বাগ বাটুর অইতো। এক হাত জাগা আমি বেচছি না রে ভাই। বাবায় যা সম্পদ আমারে গছাইছলা, সব জাগার দলিল আমার গেছে আছে। সব যুদি থাকে বা, তে তো আর ঝামেলা নাই। যার যেখান আছে, তারে গছাইয়া দিলাও। ওবা চাচি, জাগা বাটবাটুরা করবা পরে, আগে আমার কটাইচার মাথা ফাটলো কিলা অখান বুঝউক্কা। না রে বাবা, অ্যাক্সিডেন্ট, বুঝছো নি? অউ লেফটিনো গেছলাম, আর অনো মাঝে পা ফিসকা পড়িয়া অ্যাক্সিডেন্ট অইয়া আমার মাথা ফাটি গেছে। কটাই ভাই, তুমি কুনতা লুকাইরায় না তো? না, না, ইখানো লুকালুকির কিতা আছে? এরে, আমি দলিল। আরে, হারো, ইনো লুকালুকি করিও না, ইনোর মাঝে অনেক জিনিস বার অইয়া আইতো পারে। কিতা কইতে আছে রে মন্তাজ আলী? খুলাসা কইরা কও। আমি কইয়ার বা, ভাইসাবে নানি বাবার সম্পত্তির মাঝে আনি জালিয়াতি করিয়া অর্ধেক নিছইন কিনিয়া নকল দলিল একটা বানাইলছইন। আর অউ দলিল বার করতে গিয়া থুড়া আতাআতি অইগেছে। আর আতাআতির মাঝে বাড়ি একটা গিয়া পড়ি গেছে তান মাথাত। খুব ভালা করছো, বাপের মতো ভাইর গাত আত তুলছো। আচ্ছা, দলিল পাইছো নি অনে? ইখান কিতা তান গেছে রইছে নি? লুকাইয়া কিবা থইয়া আইছইন জঙ্গলো। কটাই ভাই, তারা কিওর দলিলর কথা কয় বা? ওই দলিল, এরে, দলিল আমার গেছে আছে। অখান দেখছিলায় না নি গো মনাইর বউ? অত কাগজ, অখান আপনে লুকাইছলা আমারে দেখিয়া। ওই, অউ নও, দেখো চাইন বা, দেখো চাইন বা আমজাদ মিয়া, অউ কাগজ খানোর মাঝে কুন সম্পত্তি লেখা? কটাই ভাই, হ্যাঁ? ইখানো তো কিছু ঔষধ লেখা আর কিছু টেস্ট লেখা। ইখান কার? আমার আমজাদ মিয়া, 2 বছর আগে আমার হার্টো একটা ব্লক ধরা খাইছিল। ডাক্তরে কইছিল, ইন্ডিয়াত গিয়া টেস্ট অগুন করাইয়া হার্টো রিং লাগাইতাম। রিং লাগাইছলায় নি বা? ইতা তো হুনলাম না দেখি। না আমজাদ মিয়া, আমার চিকিৎসা বাবদ প্রায় 5-6 লাখ টেকা লাগে। অত টেকা পাইতাম কই? সাহসে দিছে না। কেনে বা, তুমার তো টেকা পয়সার অভাব নাই রে বাবা, চিকিৎসা করাইলায় না কেনে? অউ বাইচ্চাগুন্তর কথা চিন্তা করিয়া চিন্তা করলাম আমি আর কতদিন বাঁচমু? ইতার তো একটা ভবিষ্যৎ আছে, ইতার তো আলাদা ব্যবসার দরকার। ভাইসাব, ইতা কিতা মাতো? ইতা দেখি আমরারে কইলায় না, আমরা তো জানিও না। তুই জানিস নি? না রে বউ, শুনো, আমি তো জানি না। তোরে কুনতা কইছইন নি? না, আমারে তো কুনতা কইছইন না। কইয়া আর কিতা অইতো রে ভাই, আমি আর কয়দিন বাঁচমু? তুমরার তো সুন্দর জীবন দরকার, স্বাধীনতার দরকার। অউ হিসাব করি করি তুমরার সংসার যাতে সুন্দর অয়, চেষ্টা করিয়া গেছি। সফল অইছো নি বা কটাই ভাই? ওই আমজাদ ভাই, মনাই মন্তাজর ব্যবসার লাগি টেকা 10 লাখ আমি জোগাড় করিলছি। অউ দলিলর মাঝে আমার বাবা দেওয়া সব সম্পত্তি আমি তিন ভাগ করিয়া সমান ভাগে দিছি। ভাইসাব, তুমার ভাগ কই বা? আমার সম্পত্তি, আমি সম্পত্তি দিয়া কিতা করতাম রে ভাই? আমার তো তুমরা ছাড়া আর কেউ নাই। আমি মরি গেলে আমার সম্পদর দাবিদার কেউ অইতো নায়। কিন্তু আমি মনো করি থুড়া বেইনসাফি করিলছি। ইনো বেইনসাফির তো কুনতা দেখরাম না কটাই ভাই। আছে। অউ দেখরানি আমার হুরু ভাইগুতা, আড়ুয়া। দুনিয়াদারি কিচ্ছু বুঝে না। তার লাগি আমি বাক্সর মাঝে আলাদা করি 5 লাখ টেকা রাখছি। অগুনতা তুমরা তারে দিলাইও। তারে তুমরা দিলাইও। তারে দিলাইও। ও ভাই, আমি ভুল বুঝিয়া তুমারে কষ্ট দিলাইছি, আমারে মাফ করি দেও। ভাইসাব রে বা, আমরারে তুমি আল্লার ওয়াস্তে মাফ করি দেও রে ভাইসাব। আমরা না বুঝিয়া তুমারে কষ্ট দিলাইছি রে ভাই। দরকার লাগলে রে ইন্ডিয়াত নিয়া তুমার চিকিৎসা করাইমু ভাইসাব, তুমারে সুস্থ করমু, আমরা জানি না ভাইসাব। আমার ভাইসাব, আমারে তুমি মাফ করি দিলাও। আমি তারার যুক্তিত পড়িয়া তুমারে মারছি। কটাই ভাই, তুমি তো কও বা, ইতা তুমার বাইচ্চাইন্তর লাখান। ইতা বুঝছে না, দিলাও না মাফ করি। ও ভাইসাব, ভাইসাব, ও ভাইসাব, ভাইসাব। হ্যাঁ? ভাইসাব? ও ভাইসাব। ও ভাইসাব। ভাইসাব। ও আল্লাহ রে ভাইসাব, আল্লাহ রে। ও ভাইসাব। ও ভাইসাব। ভাইসাব রে বা। আমার ভাইসাব, তুমি আমারে মাফ দাও, আমার ভাইসাব। ভাইসাব।